호흡기 건강이 나빠지는 데에는 여러 가지 원인이 있습니다. 특히 잦은 기침이나 가래, 목의 불편함을 대수롭지 않게 넘기면 일상생활이 점점 힘들어질 수 있는데요. 오늘은 새콤달콤한 자두가 우리 몸의 건강 관리에 어떤 도움을 줄 수 있는지 알아보겠습니다. 자두를 어떻게 먹느냐에 따라서도 영양 섭취 방법이 달라질 수 있습니다. 기침과 가래가 자주 생기거나 목이 답답한 분들이 자두를 먹을 때 알아두면 좋은 내용까지 함께 살펴보겠습니다. 자, 폐나 기관지가 좋지 않으면 쌕쌕거리는 소리가 나거나 숨이 쉽게 차는 경우가 있다고 하잖아요. 이런 이야기도 맞는 말일까요? 폐와 기관지의 상태가 좋지 않으면 숨을 쉬는 과정에서 불편함이 나타날 수 있습니다. 기관지는 필요에 따라 공기가 원활하게 오갈 수 있어야 하는데요. 기관지가 좁아지거나 염증으로 예민해진 상태에서는 공기가 좁은 통로를 지나가면서 쌕쌕거리는 소리가 날 수 있습니다. 그럼 쌕쌕거리는 소리가 나면 병원에 가야 하나요? 반복적으로 쌕쌕거리는 숨소리가 나거나 숨이 차고 가슴이 답답하다면 천식과 같은 호흡기 질환의 가능성을 확인해야 합니다. 단순히 폐가 나빠졌다고 스스로 판단하기보다는 병원에서 정확한 진료와 폐 기능 검사를 받아보는 것이 중요합니다. 호흡기 질환은 사람마다 진행 과정이 다르지만 감기 이후 기침이 오래 지속되거나 비염, 부비동염과 같은 질환이 함께 나타나는 경우가 있습니다. 일반적인 감기는 보통 일정 기간 안에 좋아지지만 콧물과 재채기, 코막힘이 오랫동안 반복된다면 단순 감기가 아니라 비염이나 다른 질환이 원인일 수 있습니다. 코와 목이 불편하면 입으로 숨을 쉬게 되고 목이 쉽게 마르면서 기침이나 가래가 심해질 수도 있습니다. 이런 상태가 오래 이어진 뒤 쌕쌕거리는 숨소리나 호흡 곤란까지 나타난다면 반드시 의료진의 진료를 받아야 합니다. 또 코 주변의 염증은 눈이나 귀, 부비동과 관련된 불편함으로 이어질 수도 있는데요. 눈이 충혈되거나 귀가 먹먹해지는 증상, 누런 콧물이 오랫동안 나오는 증상이 함께 나타날 수 있습니다. 이런 증상을 단순히 몸속에 노폐물이 쌓였다고 생각해서 특정 음식만으로 해결하려고 해서는 안 됩니다. 천식이나 만성 폐쇄성 폐질환, 폐렴, 폐섬유화와 같은 질환은 각각 원인과 치료 방법이 다르기 때문에 정확한 검사가 필요합니다. 특히 흡연 경험이 있거나 숨이 자주 차고 기침과 가래가 오래 지속되는 분들은 폐 기능 검사를 받아보는 것이 좋습니다. 건강검진이나 병원 검사를 통해 질환을 일찍 발견하면 생활 습관 관리와 적절한 치료를 시작하는 데 도움이 될 수 있습니다. 그런데 귀로 가면 중이염이 생기고 눈으로 가면 결막염이 생긴다는 이야기도 있잖아요. 코와 귀는 이관이라는 통로로 연결되어 있고 눈과 코도 눈물길을 통해 연결되어 있습니다. 그래서 코 주변에 심한 염증이나 부종이 생기면 귀가 먹먹하거나 눈 주변까지 불편해질 수 있습니다. 특히 부비동염이 있을 때 누렇고 끈적한 콧물이 나오거나 코 뒤로 분비물이 넘어가는 후비루 증상이 나타날 수 있습니다. 다만 노란 콧물이 나온다고 해서 반드시 몸이 깨끗해지는 과정이라고 볼 수는 없습니다. 증상이 오래 지속되거나 발열, 얼굴 통증, 심한 두통이 함께 나타나면 의료진의 진료를 받아보셔야 합니다. 그럼 어디쯤에서부터 건강을 신경 써야 나중에 심각한 호흡기 질환까지 가는 것을 예방할 수 있을까요? 건강관리는 증상이 심해진 다음이 아니라 평소에 시작하는 것이 가장 좋습니다. 기침이나 가래가 2주 이상 계속되거나 숨이 차고 쌕쌕거리는 증상이 반복된다면 음식만으로 버티지 말고 검사를 받아야 합니다. 비염도 생활 습관과 환경 관리, 필요한 경우 약물 치료를 병행하면 증상을 조절하는 데 도움이 될 수 있습니다. 특정 음식을 몇 달 먹는다고 비염이나 천식이 완전히 사라진다고 단정하기는 어렵습니다. 하지만 충분한 수분 섭취와 균형 잡힌 식사, 적절한 운동, 실내 습도 관리, 금연은 호흡기 건강을 관리하는 데 중요한 습관입니다. 이때 제철 과일인 자두도 균형 잡힌 식단 안에서 활용할 수 있습니다. 자두에는 비타민과 폴리페놀 계열의 항산화 성분, 식이섬유, 수분 등이 들어 있습니다. 이러한 영양 성분은 우리 몸의 정상적인 면역 기능과 전반적인 건강을 유지하는 데 도움을 줄 수 있습니다. 다만 자두가 폐를 직접 청소하거나
기침과 가래를 치료하는 약은 아니라는 점은 꼭 기억해야 합니다. 그렇다면 건강한 폐를 만들기 위해 일상생활에서 실천할 수 있는 습관과 운동, 음식에 대해 알아보겠습니다. 먼저 40초 이상 숨을 참을 수 있으면 폐가 건강하다는 이야기가 있는데요. 숨을 오래 참는 능력은 운동 경험이나 개인 차이에 따라 달라질 수 있기 때문에 이것만으로 폐 건강을 정확하게 판단하기는 어렵습니다. 평소 수영이나 유산소 운동을 꾸준히 한 사람은 숨을 더 오래 참을 수 있지만 비염이나 부비동염 같은 질환이 있을 수도 있습니다. 반대로 숨을 오래 참지 못한다고 해서 반드시 폐 질환이 있다고 볼 수도 없습니다. 폐 건강을 정확하게 확인하려면 병원에서 폐 기능 검사를 받는 것이 가장 좋습니다. 자, 그러면 내 폐 건강을 위해서 해야 하는 운동은 어떤 게 있을까요? 걷기나 가벼운 등산처럼 숨이 조금 찰 정도의 유산소 운동이 도움이 될 수 있습니다. 약간 빠른 속도로 걷거나 경사가 완만한 길을 오르면 심장과 폐가 산소를 사용하는 능력을 높이는 데 도움이 됩니다. 하지만 숨이 너무 차거나 가슴이 아프고 어지러운 증상이 있다면 무리하지 말고 운동을 중단해야 합니다. 기본적으로는 걷기를 꾸준히 실천하는 것이 좋습니다. 처음부터 무리하게 오래 걷기보다는 자신의 체력에 맞춰 시간을 천천히 늘려가는 것이 중요합니다. 자, 그러면 감기는 아닌데 마른 기침을 계속하는 분들이 많아요. 이건 원인이 무엇일까요? 마른 기침의 원인은 매우 다양합니다. 비염으로 인해 콧물이 목 뒤로 넘어가는 후비루가 원인이 될 수도 있고, 기관지가 예민하거나 실내 공기가 건조한 경우에도 나타날 수 있습니다. 위산이 식도로 올라오는 역류성 식도염이나 복용 중인 약 때문에 마른 기침이 생기는 경우도 있습니다. 따라서 마른 기침이 오래 지속된다면 단순히 수분 부족이라고 생각하지 말고 원인을 확인해야 합니다. 나이가 들수록 입과 목의 점막이 건조해지고 수분 섭취가 줄어들어 마른 기침이 늘어날 수 있습니다. 이럴 때는 물을 조금씩 자주 마시고 실내 습도를 적절하게 유지하는 것이 좋습니다. 자두는 수분이 들어있는 과일이기 때문에 간식으로 섭취하면 수분 보충에 일부 도움이 될 수 있습니다. 하지만 목이 불편하다고 자두만 많이 먹는 것은 좋지 않습니다. 자두에는 유기산이 들어있어 신맛에 민감하거나 위가 약한 분은 빈속에 많이 먹을 경우 속이 쓰리거나 불편할 수 있습니다. 그럼 마른 기침을 줄이려면 어떻게 해야 하나요? 물을 충분히 마시고 실내가 너무 건조하지 않도록 관리하는 것이 기본입니다. 담배 연기와 미세먼지, 향이 강한 제품처럼 기침을 자극하는 환경도 피하는 것이 좋습니다. 또한 기침이 2주 이상 지속되거나 밤에 심해지고 숨이 차는 증상이 함께 나타난다면 병원 진료가 필요합니다. 우리가 흔히 콧물은 무조건 세게 풀어야 한다고 생각하기도 하는데요. 어떤 방법이 맞을까요? 콧물은 한쪽 코씩 부드럽게 푸는 것이 좋습니다. 양쪽 코를 막고 너무 세게 풀면 코 안의 압력이 높아져 귀가 먹먹해지거나 통증이 생길 수 있습니다. 코와 귀는 이관으로 연결되어 있기 때문에 코를 세게 풀 경우 귀에도 영향을 줄 수 있습니다. 따라서 휴지로 살살 닦거나 한쪽씩 부드럽게 푸는 것이 좋습니다. 그렇다면 가래는 무조건 뱉어야 할까요? 삼키면 몸에 나쁜 영향을 주는 것은 아닐까요? 가래를 삼키더라도 대부분 위로 넘어간 뒤 위산에 의해 처리되기 때문에 다른 염증을 일으키는 경우는 거의 없습니다. 따라서 가래를 실수로 삼켰다고 지나치게 걱정할 필요는 없습니다. 다만 가래가 너무 많거나 색이 노랗거나 초록색으로 변하고 피가 섞여 나온다면 감염이나 다른 질환의 신호일 수 있으므로 진료를 받아야 합니다. 가래가 많은 분도 있고 거의 없는 분도 있는데 그 차이는 무엇일까요? 기관지에 염증이 있거나 흡연을 오래 한 경우, 감기나 폐 질환이 있는 경우에는 가래가 많이 생길 수 있습니다. 몸은 기관지 안의 이물질이나 분비물을 밖으로 내보내기 위해 기침을 하게 됩니다. 가래가 많이 쌓이면 이를 배출하기 위해 기침도 잦아질 수 있습니다. 하지만 기침과 가래가 반복된다고 해서 무조건 폐에 노폐물이 쌓였다고 단정할 수는 없습니다. 그렇다면 기침과 가래 관리에 도움이 될 수 있는 식품은 어떤 것이 있을까요? 대표적으로 따뜻한 생강차나 도라지를 활용한 차를 떠올리는 분들이 많습니다. 생강의 매운맛을 내는 성분은 몸을 따뜻하게 느끼도록 하고 목이 불편할 때 따뜻한 차로 마시면 일시적으로 편안함을 줄 수 있습니다.
한방에서는 말린 도라지 뿌리를 길경이라고 하여 오래전부터 기침과 가래에 활용해 왔습니다. 다만 이러한 식품도 질환을 치료하는 약을 대신할 수는 없습니다. 자두 역시 수분과 항산화 성분을 섭취할 수 있는 과일이지만 기침과 가래를 없애는 치료식품으로 보기는 어렵습니다. 자두를 건강하게 먹으려면 깨끗하게 씻은 생자두를 적당량 섭취하는 것이 좋습니다. 한 번에 너무 많이 먹으면 식이섬유와 당 알코올 성분의 영향으로 배가 아프거나 설사를 할 수 있습니다. 특히 신장 기능이 좋지 않거나 칼륨 섭취를 제한하고 있는 분, 당뇨로 혈당을 관리하는 분은 자신의 건강 상태에 맞춰 섭취량을 조절해야 합니다. 자두청이나 자두주스, 말린 자두처럼 당분이 농축된 형태는 생자두보다 당 섭취량이 많아질 수 있으므로 주의하는 것이 좋습니다. 결국 호흡기 건강을 지키는 가장 중요한 방법은 금연과 꾸준한 운동, 충분한 수분 섭취, 균형 잡힌 식사, 그리고 이상 증상이 있을 때 빠르게 검사를 받는 것입니다. 자두는 이런 건강한 식습관 안에서 맛있게 즐길 수 있는 제철 과일입니다. 자두를 적당량 꾸준히 섭취하면서 다른 채소와 과일, 단백질 식품도 골고루 챙겨 드시기 바랍니다. 제가 직접 확인해 본 맛있는 자두는 영상 아래 링크에 남겨두겠습니다. 자두를 고르기 어렵거나 신선한 자두를 찾고 계신 분들은 링크를 통해 자세히 확인해 보시기 바랍니다.